안녕하세요. 차가운 밤으로 끝났네요. 안돼범님 크크크크크크크. 오늘 거꾸송 19금인데요. 한판이야. 언제까지 올라온 거야? 그러니까요. 제가 보면서 위로 올라가고. 좀 달아올랐네요. 뜨거웠네요. 진짜 가. 더웠어요. 눈 하나도 없네. 아니 저기도 있잖아. 개인 보험에서 골절도 있잖아. 그러니까 아 병원에 진단서를 받아오라 해도 그렇게 안 받아와요. 이제 내일 가갖고 금가스만 받아와야지. 엑스레이 찍어야 가야지. 어차피 병원에 가면 다 찍어. 어차피 찍으면은 개인 저기 진단 가. 천천히 간대.